สวัสดีท่านผู้ชม สบายดี สบายดียามแลงช่วงค่ำๆ พี่น้องจ๋า ตอนนี้ 6 โมงกว่าแล้ว บรรยากาศก็แห้งแล้งคือเก่าพี่น้อง ฝนบ่ตกเลยมื้อนี้ ได้ข่าวว่า สาววันเพิ่นติดกระจกบ้านประตูหน้าต่างเพิ่นเรียบร้อยแล้วเนาะ เดี๋ยวสิพาพี่น้องไปเบิ่ง จักเบิดเงินเท่าใด รอบนี้จักเบิดจักหมื่นพี่น้อง แต่ละรอบก็เบิดเงินหลายหมื่นอยู่ บ้านสาววันตั้งแต่เฮ็ดมานี่ก็เบิด 300,000 กว่าแล้วพี่น้อง แต่บ่ฮู้ว่า 300,000 เท่าใดตอนนี้ น่าสิเข้า เผลอๆ เข้า 400,000 แล้วล่ะ เพราะว่าได้ข่าวมารอบนี้ก็เบิดหลายหมื่นอยู่ นี่ รอบที่แล้วจ้างให้ช่างมาจับบัว ขอบประตูหน้าต่าง ก็เบิดไป 19,300 บาทเนาะ ก็คือขอบหน้าต่างนี่ เขาเอิ้นว่าจับบัวพี่น้อง มันข้างล่างนี่ ที่เป็นขอบนี่ จับบัว แล้วก็ขอบหน้าต่างนี่ เพราะว่าหน้าต่างทั้งหมดน่ะ 10 บานเนาะ แล้วก็ขอบบนขอบล่างอีก อันนี้จะเป็นบานกระทุ้งห้องน้ำ เฉพาะจับบัวรอบที่แล้วนี่ก็เบิดไป 19,300 แต่ว่าติดกระจกรอบนี้ ได้ข่าวว่าหมดไป 43,000 บาท หน้าต่างอันกระจกนี่น่ะ มันบ่ได้ถูกๆ เด้อพี่น้อง บานละ 3,000 มันมี 10 บานเนาะ หน้าต่าง 10 บาน บานละ 3,000 แล้วก็บานกระทุ้งห้องน้ำอีก ปิดเปิดได้สองบาน ที่มันหนักสุด ฮู้บ่ นี่ บานกระจกวงกลมนี่แหละ ตัวนี้ 10,000 บาท สั่งตัดจากเวียดนามพุ้นน่ะเนาะ ส่งตรงจากประเทศเวียดนาม แต่ว่าอยู่ลาวเนี่ยมันมีแต่บานแบบบานไม้ อันนี้มันเป็นแบบอลูมิเนียมเนาะ มันบ่แม่นไม้ มันก็เลยแพง สั่งตัดจากโรงงานโดยตรง แต่ว่ามันสามารถปิดเปิดได้เด้ เนี่ย ปิดเปิดได้เนาะ อันนี้รวมค่าติดตั้งเด้ ราคานี่เขาเจ้าติดตั้งให้พร้อม รอบนี้หมดไป 43,000 บาท เบาๆ ก็เฮ็ดไปทีละขั้นตอนพี่น้อง กว่าสิได้แต่ละอย่าง หลักๆ ก็คือเงิน ถ้าเงินพอน่ะบ่ยากดอก จ้างทีเดียวเฮ็ดทีเดียวจบเลย บ่ว่าสิเป็นติดกระเบื้อง เดินสายไฟใส่ฝ้า ทาสี ก็ยังบ่ทันแล้ว ยังบ่ทันได้เฮ็ดเนาะ แต่ว่าเพิ่นสั่งหินทรายมา เพิ่นว่าสิติดกระเบื้อง รอรอบหน้ารอบต่อไป ที่จอดรถนี่ก็บ่มีรถให้จอดดอก มีแต่รถไถนั่นล่ะ จอดไว้ก่อนก็เฮ็ดเพื่ออนาคตเนาะ แต่ว่าทางเข้าด้านในเนี่ย มันใส่ประตูใหญ่แต่ยังบ่ทันได้ใส่ แล้วก็ยังบ่ทันได้สั่งตัดเนาะ ว่าสิเอาแบบใด หน้าต่าง อันนี้เขาเจ้ายังบ่ทันได้สีด ยังบ่ทันได้สีกออก มันเป็นสติกเกอร์ เพราะเดี๋ยวทาสีแล้วมันสิเลอะอีกเนาะ ก็เลยบ่ทันได้สีก มันสีกออกได้เนี่ย หน้าต่างแต่ละบานนี่กะความยาวเมตร 50 เซน หรือว่าเมตรครึ่งนั่นเอง สามารถปิดเปิดได้แบบมันดันออกดันเข้าอะเนาะ หน้าต่างห้องละสามบาน แต่ว่าเป็นหน้าต่างทึบเนาะ บ่แม่นหน้าต่างใส บ่แม่นกระจกใส นี่ หน้าต่างบ้านสาววันนี่ถือว่าก็บานใหญ่พอสมควร ปกติหน้าต่างหรือว่ากระจกเขาเจ้า ส่วนใหญ่ที่เขาเจ้าเฮ็ดก็มีแต่เมตร เมตร 20 เมตร 30 แต่อันนี้คือเมตร 50 คนสามารถเดินออกเข้าได้เลย หน้าต่าง ใส่หมดแล้วนะจ๊ะ อันนี้ก็เป็นฝีมือช่างเวียดนามพี่น้อง เขาเจ้า เพิ่นสั่งตัดเขาเจ้า 2 เดือนแล้วเนาะ แต่เขาเจ้าอยากมาติดให้แต่โดนแล้วแหละ แต่เพิ่นก็ ช่วงนั้นก็ยังให้ช่างนี่มาเฮ็ด บ่ทันว่างก็เลยหังกะสิมาเนาะ ช่องลมนี่เพิ่นก็ซื้อพัดลมมาไว้แล้ว ตั้งแต่ยังบ่ทันได้ทำบ้านพู้นนะ แต่ยังบ่ทันได้ใส่ ก็เสร็จไปอีกขั้นตอนหนึ่งเนาะ บ้านสามห้องนอน สองห้องน้ำ หนึ่งห้องรับแขก หนึ่งห้องครัว ก็ถือว่าใหญ่พอสมควรพี่น้อง ด้วยความมันหลังใหญ่ มันก็สิดูออกเตี้ยๆแหน่จักหน่อยเนาะ แต่ว่ามันก็ค่อนข้างได้มาตรฐานอยู่ คือห้องนอนก็ 4 คูณ 4 เมตร สามารถเอาเตียง 6 ฟุตเข้าได้เลย ตู้เสื้อผ้าได้เลยเนาะ อันนี้ก็สิเป็นด้านข้างทิศตะเว็นตก อันนี้สิเป็นห้องครัวพี่น้อง แต่ว่ายังบ่ทันได้ใส่ เพิ่นสิใส่เป็นบานไหล ฝาไหลที่มันสามารถเลื่อนปิดเปิดได้เนาะ แต่ว่าสิเป็นไม้ ห้องครัว ห้องน้ำก็สองห้อง อยู่ในตัวห้องอีกห้องหนึ่ง เดี๋ยวสิพาเข้าไปดูด้านใน อันนี้ด้านหลังบ้าน ก็จะเป็นห้องครัว แต่ยังบ่ทันได้เฮ็ดซิงค์เฮ็ดหยังพี่น้องเนาะ ก็ยังหลายอย่าง อันนี้ห้องน้ำ ก็ยังบ่ทันได้ใส่โถใส่ชักโครก บานประตูห้องก็ยังบ่ทันได้ใส่ อันนี้กี่ต่างหูกยายรุ่นพี่น้อง อันนี้ก็บ่แม่นว่าปล่อยโล่งแบบนี้เด้ ก็ยังสิก่อเข้ามาอีกอยู่ แล้วก็สิเฮ็ดประตูใหญ่ทางเข้าเนาะ นี่ อันนี้จะเป็นห้องรับแขกหรือว่าห้องโถง อันนี้ก็สิเป็นห้องนอนเนาะ แต่ว่าห้องใหญ่ ประตูห้องนะเพิ่นซื้อมาเบิดแล้ว ประตูห้องนอน ประตูห้องน้ำ แต่ยังบ่ทันได้ใส่เนาะ คิวต่อไปก็น่าสิเป็นติดกระเบื้อง ประตูห้องน้ำ นี่มันสามารถปิดเปิดได้ นี่ ดันออกแบบนี้ ก็คือมันปิดเปิดแบบนี้พี่น้อง มันบ่แม่นดันออกข้างล่างเด้ นี่ แล้วก็ซื้อผ้าม่านมาใส่เนาะ นี่ แล้วก็ดันออกไป มันจะประมาณนี้ แต่ว่ากระจกนี่ก็มีหลายแบบหลายราคาให้เลือกเนาะ ปิดเปิดได้ แต่ว่าห้องนี่ก็บ่ทึบเกินเด้ ถ้าเป็นห้องอันห้องมุมนี่ก็หน้าต่างสี่บานเลยเนาะ กลางเว็นนี่ก็แจ้ง สว่างดีอยู่ ส่ำนี้ก็ยังหลายขั้นตอนพี่น้องเนาะ แต่ส่วนใหญ่เนี่ย มีแต่ขั้นตอนหนักๆ อยู่เด้ กระจายทีละหลายหมื่นอยู่เนาะ ติดกระเบื้องนี่ก็ค่อนข้างแพง แล้วก็ค่าติดตั้งนี่ก็แพงคือกัน เผลอๆ น่ะ หลักแสนพู้นน่ะ กระเบื้องเนาะ มันก็ขึ้นอยู่กับขนาด ราคาของกระเบื้องขนาด 30 เซน 40 เซน หรือ 60 เซน จั่งซี้ ค่าจ้างช่างต่างหากอีก ค่าติดตั้ง กระจกผ่านไป ตอนแรกว่าสิเฮ็ดหน้าต่างวงกลมนั่นนี่ก็บ่ได้เฮ็ดเนาะ ยกเลิก แต่ว่าสิแต่งเป็นไม้ระแนงแทนเนาะ แบบบ่อนติดตั้งทีวี ข้างในก็กว้างอยู่ หลังใหญ่ สามห้องนอน สองห้องน้ำนี่ถือว่าบ่ได้หลังน้อยเด้ เพราะว่ามันทุกอย่างมีหมด ครบทุกอย่าง บ่ว่าสิเป็นห้องครัว ห้องน้ำ แล้วก็ที่จอดรถเนาะ ที่จอดรถนี่ก็สามารถจอดรถได้สองสามคันเลยทีเดียว ก็เฮ็ดเพื่ออนาคตพี่น้อง การที่มีบ้านครบจบในหลังเดียวนี่ มันก็บ่ต้องไปเฮ็ดหยังเพิ่มเติมหรือต่อเติมใหม่เนาะ ถ้าเกิดว่ามันมีแต่ตัวบ้านก็สิ เดี๋ยวก็ก่อด้านหน้า ด้านหลัง ด้านข้างอีกอยู่ดีเนาะ ที่จอดรถ ห้องครัวนู่นนี่นั่น คือบ้านอำมาลา บ้านนางก็ล้นโจน บ่ได้มีหยัง พอเฮ็ดแล้วต้องมาเฮ็ดใหม่อีก นี่ห้องนอน ห้องนอนก็ถือว่ากว้างพอสมควร 4 คูณ 4 เมตร บ้านหลังนี้ใหญ่กว่าบ้านของบ่าวหมีหลายเท่าอยู่ ห้องนี้ก็บ่มืดเนาะ เพราะหน้าต่างมันถือว่าสามบาน หน้าต่างก็สามารถปิดเปิดได้ นี่ อันนี้หน้าต่างนี่ก็เปิดได้เนาะ แต่มันเปิดได้ฝั่งเดียว เนี่ย หลายคนว่าจะทำเถอะ บานหน้าต่างแบบวงกลมแบบนี้ไม่สวย มันสามารถปิดเปิดได้นะจ๊ะ เนี่ย แต่เบิ่งคือน้อย มันบ่น้อยเด้พี่น้อง หน้าต่างนี่บานบักใหญ่ แต่เขาเจ้าก็เฮ็ดออกมาดีอยู่ แต่มันเป็นแบบหนาเลยเด้ แบบเหล็กนี่ แบบหนา เดี๋ยวทาสีเข้ามันก็เด่นแล้ว ปิดเปิดก็แบบแน่นหนา นี่น้ำบ่ได้เข้าเด้ มันสิมีแบบอันนี้เนาะ มันสิมีล็อกของมัน หน้าต่าง แต่ว่าห้องน้ำนี่จะเป็นห้องน้ำในตัว ยังบ่ทันได้ใส่ชักโครก ใส่หยังเนาะ ห้องน้ำเปล่าๆ แต่ว่าบานกระทุ้งอันนี้มันสิดันออกได้ แต่ว่าประตูครัวตัวนี้ก็บ่ฮู้ว่าสิเฮ็ดจั่งใด ก็ยังคิดอยู่เนาะ ยังบ่ทันได้ลงโตว่าสิเฮ็ดประตูแบบปิดเปิดหรือว่าแบบใดเนาะ แต่ว่าห้องครัวนี่เน้นมันโล่ง เฮ็ดไปเรื่อยๆ จนกว่าสิแล้ว ที่สำคัญก็คือบ่ได้ขึ้นในปีนี้พี่น้อง ก็ปีหน้าเนาะ ก็เล็งๆ ไว้เพื่อปีหน้าก็คือสิแล้วอยู่ ก็ว่าช่วงในประมาณปีใหม่ น่าจะได้ขึ้นบ้านหลังนี้ แต่ว่ามันก็ยังหลายขั้นตอนอยู่ หนึ่ง ปูกระเบื้อง สอง ทาสีบ้าน สาม เดินสายไฟ ติดโคมไฟ สี่ก็คือทำฝ้าเนาะ แต่ว่าฝ้าน่าสิเป็นขั้นตอนสุดท้าย เพราะว่าถ้าขึ้นบ้านแล้วใส่ตอนใดก็ได้ แต่ว่าตั้งแต่เฮ็ดบ้านหลังนี้มาก็ยัง ฝนก็ยังบ่ทันได้ตกแฮงจักเทื่อพี่น้อง ยังบ่ทันฮู้ว่ามันฮั่วหรือบ่ฮั่ว นั่นแหละพี่น้องจ๋า มาฮอดนี้ก็สิขอเก็บภาพบรรยากาศไว้เพียงเท่านี้ รอติดตามตอนต่อไป ว่าขั้นตอนต่อไปสิเฮ็ดจั่งใดต่อเนาะ ไปแล้ว สบายดี